안녕하세요. 오늘은 1, 2, 차차차, 32카운트, 포워드, 비기너 레벨이구요. 위스타트는 없고, 한 번에 태그가 있어요. 스텝할게요. 스텝션 1, 오른발, 백락, 리커버, 워, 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 오른발, 보드 셔프, 왼발, 보드 셔프, 카운트, 1, 2, 3, 4, 5, and 6, 7, and 8, 스텝션 2, 오른발, 앞에 보드 락, 리커버, 백, 백, 오른발, 백 셔프, 왼발, 백 셔프, 카운트 1, 2, 3, 4, 5, and 6, 7, and 8, 스텝션 3, 오른발, 백락, 리커버, 보드 스텝, 왼쪽으로 4분의 1, 피버턴, 산발 스텝, 크로스, 사이드, 리커버, 왼발, 크로스, 사이드, 리커버, 카운트 1, 2, 3, 4, 5, and 6, 7, and 8, 스텝션 4, 오른발, 재즈박스, 크로스, 백, 사이드, 크로스, 오른쪽, 다이아보널, 백, 사선 뒤로, 백, 터치, 왼쪽, 다이아보널, 백, 사선 뒤로, 백, 셔프, 카운트 1, 2, 3, 4, 5, 6, 7, and 8, 풀카운트 1, 2, 3, 4, 5, and 6, 7, and 8, 1, 2, 3, 4, 5, and 6, 7, and 8, 1, 2, 3, 4, 5, and 6, 7, and 8, 1, 2, 3, 4, 5 and 6, 7 and 8 1, 2, 3, 4, 5, 6, 7 and 8 태그 16 카운트 오른발, 백 하면서 왼발 앞에서 뒤로 위드 스윗 왼발, 백, 위드 스윗 오른발, 백 놓으면서 스윗을 백, 포드, 백, 포드, 스윗 4번 하시면 돼요 오른발, 포드 스텝 놓고 위드 스윗 왼발, 포드 스텝 위드 스윗 오른발 앞에 놓으면서 스윗, 포드, 백, 포드, 백, 4번 하시면 돼요 카운트 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 활동 잘 할게요 오른발 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8